ห่มฮักษา ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน บ่ว่าจะเป๋นท่านผู้ฟังตี้ฟังจากต่างจังหวัด ต่างอำเภอ ในพื้นที่ไก๋ใก้ ตี้ฮับฟังอยู่ ณ เวลานี้ ขอบคุณอนุโมทนาบุญกับสถานีวิทยุทุกตี้ทุกคลื่นทุกแห่ง ตี้เปิ้นได้เปิดสัญญาณ ฮับเอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกแห่ง อนุโมทนาบุญตวย ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออก ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัด วันพฤหัสบดีตี้ 15 วันนี้ 15 แน่นอนละเนาะ 15 สิงหาคม พุทธศักราช 2567 วันนี้เป๋นวันขึ้น 11 ค่ำ เดือน 11 เหนือ เดือน 11 เหนือ ขึ้น 11 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะศรัทธาญาติโยมตังหลาย เป๋นประจ๋ำ เวลาตี 5 เถิง 6 โมง ฮ้องกั๋นลุกปลุกกั๋นตื่น มาปะญาติโยมในวันจั๋นทร์ วันปุธ วันผัด ติดในก็สามเจ๊า เมื่อคืนก็มาปะกั๋นในวันปุธต้นเดือน ปุธแรกของเดือน ก็มาปะมาปบกับญาติโยมต้านตังหลาย ส่วนเมื่อวันก็วันปุธแล้วก็วันศุกร์ วันพูกนี่บ่ได้เข้ารายก๋านเน่อ ศรัทธาญาติโยม บ่ต้องรอ แล้วก็บ่ต้องโทรหานะ เพราะว่าวันพูกมีศาสนกิจ มีประชุม แล้วก็ติดต่อไปกั๋นเถิงปั๊ววันตี้ 19 จะได้อยู่ได้พัก เป๋นวันศีลนะ ก็มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา ต๋ามตี้ได้กล่าวได้อู้ไปว่า เกิ่งชั่วโมงแรกนี่ จะมาอู้เถิงเรื่องราว เรื่องก๋านงานนะ ตี้ได้แจ้งศรัทธาญาติโยมไป ก๋านงาน เรื่องราวก๋านงานอะหยัง เรื่องราวก๋านงาน คือก๋านตี้เฮาจะได้เดินทางไป ก๋านทำบุญ ตานเตียน ถวายเตียนอีสานล้านนา อีสานล้านนานี่คือว่าปู๊นอะ จังหวัดนครพนม จังหวัดสกลนคร สกลนคร นครพนม นครเหมือนกั๋นตึงกู้เนาะ ก๋ำหนดก๋านนั้นเดินทางวันตี้ 23 สิงหาคมเน่อ วันศุกร์ตี้ 23 สิงหาคม ก็คือศุกร์หน้า เหลือเวลาแถมอาทิตย์เดียว เกียมตั๋วกั๋นได้แล้ว เกียมผ้าเกียมครัว ของใจ๊ส่วนตั๋ว แล้วก็ต้องเกียมไปว่าเฮาจะได้นอนสองคืน หื้อคำนวณอะหยังไว้เหีย อันนี้กั๋วจะลืม เกียมกระเป๋าอะหยังตี้กึ๊ดได้ จะไปเมาอย่างอื่นเตื้อ เขียนใส่กระดาษ ควรเอาอะหยังไปพ่อง เขียนใส่เป๋นอย่างเป๋นอย่าง เมื่อเขียนแล้วก็จัดใส่กระเป๋า นึ่ง สบู่ สอง ยาสีฟัน สาม เครื่องใจ๊ส่วนตั๋ว สี่ ไฟฉายกา ยารักษาโรค เยียะ แล้วก็เช็คผ่อ นึ่ง เอาใส่กระเป๋าหรือยัง สอง เอาใส่กระเป๋าหรือยัง จะไปขลึกตึกตักมา จะไปวันพูกแล้วมาจัดวันนี้นี่ โอ้ มันก้าง จะบ่ตัน ฉะนั้นอันใดกึ๊ดได้ก็ทำเหีย ทำไว้ก่อน เน่อ ทำไว้ก่อน ผ้าครัวตี้เฮาจะใจ๊นี่เฮาต้องเกียมไว้ละ เฮาบ่ถ้าไปยุ่งบ่มาละ ถ้าเฮาเกียมแล้วนะ สบายใจ๋ สบายใจ๋ไป เดินทางวันตี้ 23 ต๋ามก๋ำหนดก๋านนั้นตี 4 ล้อหมุนนะ บ่ใจ้ว่าตี 4 เกียมตั๋วนะ ตี 3 เกิ่งนี่รถจะต้องไปฮับผู้โดยสาร ไปฮับลูกทัวร์ ทยอยไปฮับกั๋นได้แล้ว บางคันตี้เปิ้นอยู่ไก๋ เปิ้นก็จะเก๋งเจ๊าหน้อย เมืองฝางนี่ก็ปู๊นนะกะ ตี 1 ปู๊นนะกะ เจียงฮายก็ประมาณตี 3 เวียงป่าเป้านี่ ลำปางเปิ้นอยู่ใก้หน้อยก็ เปิ้นก็จะออกต๋ามเวลานะ ลำปางนี่ออกตี 5 นะ ถ้าไปออกตี 4 ก็ได้ แต่เฮาก็ทยอยกั๋นไปนะ จุดหมาย จุดหมายก็คือว่า เรื่องเบอร์รถนี่ อาตมาจะส่งไปตวยเสื้อเอาเลย วันนี้จะทำก๋านเรียงลำดับเบอร์รถ แล้วจะส่งเบอร์ติดรถตู้ไปตวยเสื้อไปหื้อเลย ติดลูกบ้านมาเลยเน่อ มันต้องบ่ได้รอกั๋นละ เก่าหนทีว่าหื้อไปเอาเบอร์รถตี้อุตรดิตถ์ หื้อไปเอาเบอร์รถตี้กาดตุ้งเกวียน สำหรับเจียงใหม่ละปูนนี่ เดี๋ยวนี้ตัดปัญหา ตัดปัญหาว่า เสื้อก็หื้อมาเอาก่อน แต่ว่าหมู่ตี้อยู่ใก้นี่นะ หื้อมาเอาวันตี้ 20 เอาเน่อ โอ้ ถ้ามาเอาก่อนนี่ยุ่งหัว แต่ว่าทดลองวันแรกปวดท้อ ปวดหัวยุ่งท้อ ก่อนจะมาเอานี่ ก็หื้อเขียนต้นขั้วมาเหียก่อน ต้นขั้วคือว่า รถของเฮาเนี่ย เสื้อเนี่ย กี่ผืน แล้วก็เบอร์อะหยัง ขนาดอะหยัง แล้วก็คนขับรถเนี่ย จื้ออะหยัง แล้วก็ขับรถเฮาเนี่ย โทรศัพท์เบอร์อะหยัง แล้วก็เขาใส่เสื้อเบอร์หยัง ตี้จริงข้อมูลอาตมาก็มีนะ แต่บางรายนี่บ่แจ้งข้อมูลเข้ามา เข้ากลุ่มก็บ่เข้า บอกอะหยังก็บ่บอก ก็เลยมากึ๊ดเอาขำนี่นี่ มันยุ่งหัว ฉะนั้น ใผตี้จะมาเอาเสื้อคนเดียว วันตี้ 20 เนี่ย ข้อมูลมันจะได้ตรงกั๋น บางท่านก็ว่า โอ้ แล้วตี้ท่านอาจ๋ารย์บ่มีกา มี แต่เฮาอยากจะได้ข้อมูลมันตรงกั๋นก่อ ต๋ามตี้แจ้งหื้อเฮาก่อ บางทีแจ้งหื้อเฮาว่าเอาเสื้อเก้าผืนเนี่ย แต่ต๋อนจะมาเอาจริงๆ นี่ อัน 10 ผืนเนี่ย มันบ่ได้ เฮาก็บ่หื้อ ถ้าอย่างอี้เฮาก็บ่หื้อไป เพราะว่ามันจะหวิดคนตังหลังอะ เนี่ย บางคนนี่แจ้งเข้ามาห้าผืนเนี่ย ต๋อนจะมาเอาจริงๆ ขอไปแหมผืนได้ก่อ แหมคนนั้นขอเผื่อนะ บ่ได้เน่อ ตี้บอกว่าหื้อเอาต้นขั้วมาตวยเนี่ย คือว่ารถของเฮา 10 คนเนี่ย เก้าคนเนี่ย ใผเอาเบอร์หยังพ่อง เขียนมา เขียนมาแล้วอาตมาจะมาเช็ค อ้าว เอาเสื้อเบอร์หยังไปนี่ เอาไปกี่ผืนนี่ ห้าผืนครับ นาย ก นาง ข เบอร์นั้นเบอร์นี้ เอาครบห้าผืน เอาตรงกั๋น เอาไป อ่านอี้ก่อน มันต้องอี้ก่อน เนี่ย ถ้าคนมาเอาคนเดียวนี่มันยุ่ง อันนั้น สำหรับผู้ตี้จะหื้อส่งไปรษณีย์นี่ ในรัศมีต่างอำเภอต่างจังหวัดไก๋ๆ เต้าอั้นเน่อ ถ้าจะหื้ออาตมาส่งไปกู้รายนี่นะ โอ้ มอกเอาก๋านหื้อตุ๊เจ้านี่นะ มันบ่มีเวลานะ ตี้จะส่งหื้อเฉพาะตี้เปิ้นอยู่ไก๋ อยู่ต่างจังหวัดไก๋ๆ เวียงป่าเป้า ลำปาง เมืองฝาง หมู่นี้ส่งได้ เมืองลี้นี่ แต่หมู่เฮาตี้เฮาอยู่ในรัศมีใก้วัดป่าตังเจริญ ตี้เฮาปอมาได้นี่ก็ขอหื้อมาเอาเอง หื้อคนใดคนนึ่งมาเอา บ่จ๋ำเป๋นต้องคนขับรถก็ได้ หื้อหัวหน้าทีมมาเอา แล้วก็สอบถามลูกน้อง สอบถามลูกทัวร์ว่า สั่งเสื้อกับเปิ้นเบอร์อะหยัง รถเฮาเนี่ย แล้วก็เขียนมาเน่อ เขียนมา แล้วเอามาเทียบกับต้นขั้วตี้อาตมาเพ่ ถ้าบ่มีหยังสักอย่างมาเถิงมาเอา จกเอา จกเอามา เอาไปนี่ โอ้ มันยุ่งเหาะ แต่วานี่ทดสอบวันแรกนี่มาอยู่สี่ห้าราย ปอด โต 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 ยุ่งหัวปอดเต้อ แล้วมาจัดผ่อตะคืนนี่ก็ โอ้ วิดไป เสื้อวิดไปหะเมาะ บ่ปอส่งไปรษณีย์ก็เลยบ่ได้ส่งสักกำ แต่วานี่ ก็เลยต้องรอชุดใหม่ แหม 2-3 วันนี่มาเถิงก็ต้องรอชุดใหม่แหมกำ เนี่ยมันจ๊าไปหะเมาะ อันนั้นก็เลยว่า เอ้า หมู่ตี้อยู่ใก้อยู่ฮิมนี่ บ่ต้องมาเอาเตื้อนา หื้อมาเอาวันตี้ 20 เอาเน่อ หลังวันศีล ตันอยู่ก้า มาเอาวันตี้ 20 21 22 เอาไปซัก ตันอยู่ ช่วงนี้บ่ถ้ามาหาเตื้อ อาตมาขอจัดส่งไปรษณีย์หื้อตี้เปิ้นอยู่ไก๋ก่อน ตี้เปิ้นอยู่ไก๋นี่เปิ้นสั่งแน่นอนลอ อย่างเวียงป่าเป้าอะ ทีมนี้ ในนามคนนี้ 60 ตั๋ว อย่างของเปิ้นแน่นอนเนาะ อย่างลำปางเนี่ย ส่งไปตี้วัดบรรพตสถิตตี้เดียวเลยนะ หื้อกระจายกั๋นไป หื้อต้านมหาเปิ้นเป๋นธุระ บ่ต้องแจ้งมาซ้ำซ้อน เพราะอาตมาจะส่งไปลงวัดบรรพตสถิตตี้เดียว จ๋ำนวนห้าหกกัณฑ์นี่นะ อย่างใดก็ไปติดต่อฮับตี้ต้านมหาสมชาติเน่อ อย่างเจียงฮายนี่ก็แค่ส่งแค่สองกล่องสองทีม ก็มีตี้ของแม่พรสิริกับแม่จิรพันธ์โมป้อ อื่นๆ นั่นก็หื้อขะใจ๋เฮ่งติดต่อมาเอง อ๋อ ว่าเวียงป่าเป้านี่ ตี้เปิ้นตั้งกลุ่มเป๋นกลุ่มเป๋นก้อนนี่เรียบร้อยดี เสื้อครบหมดแล้ว วันนี้ก็รอเบอร์รถอย่างเดียว ถ้าเบอร์รถพร้อมก็จะส่งหื้อละนะ อันเนี้ยบางอย่างนี่อาตมาบ่อยากจะเอามาอู้ในวิทยุ เพราะว่าหยัง มันกิ๋นเวลารายก๋านเปิ้น มันกิ๋นเวลาธรรมะ เพราะคนตี้เปิ้นบ่ได้ไปตวยเฮาเนี่ย เป๋นส่วนใหญ่ หมู่ตี้เฮาไปตวยกั๋น 700-800 นี่คือส่วนนึ่งของคนตี้ฟังทั้งหมดนะ รายละเอียดปลีกย่อยนี่ บอกหื้อเข้ากลุ่มโชเฟอร์ คนขับรถนี่ ข้อมูลอะหยังบางอย่าง อาตมาจะไปแจ้งในกลุ่มไลน์ของคนขับรถไปตานเตียน ตั้งกลุ่มอย่างอี้ ก็คนเข้ามาก็ 60-70 คนแล้ว ก็เต้ากับจ๋ำนวนรถ 60 กว่ากั๋น แต่บางคนแอบซ่อนน่ะ บ่ยอมเข้ากลุ่ม ก็เลยบ่ฮู้เรื่องหยังตวยเปิ้น ก็หาเข้าตะวานี่สี่รายกั๋นโด เนี่ย มันก็ต้องเป๋นภาระอาตมาต้องสั่งเบอร์ติดรถเพิ่มหื้อเหมาะยะ บางคนมันก็ฮู้ บางคนก็บ่ฮู้ บางคนก็สนใจ๋ บางคนก็บ่สนใจ๋อะ แล้วมันมายุ่งมาลูน อาตมาก็นึกว่าจะนิ่งแล้วเนาะ นึกว่าจะนิ่งแล้วจ๋ำนวนนี้อะ กลับก๋ายเป๋นว่า โอ้ ยุ่งหัวมาลูน อันนั้นก็บอกหื้อตลอดแล้วว่า คนตี้จะไปเนี่ย เฮาต้องแจ้งคนขับรถตวยว่า อ้ายเข้ากลุ่มกับเปิ้นหรือยัง น้อง ปี้ เนาะ เข้ากลุ่มกับเปิ้นหรือยัง ถามเขาเหีย ถ้าเขาว่าบ่ได้เข้าเตื้อลู ขะใจ๋เข้ากลุ่มเปิ้นเน่อ เข้ากลุ่มอย่างใดก็เอาเบอร์อาตมาเนี่ยหื้อเขาอะ เบอร์อาตมาคือเบอร์อะหยัง ก็คือเบอร์ 0998366322 หื้อเอาเบอร์อาตมาเนี่ยหื้อเขา แล้วก็หื้อเขาเข้าไลน์มา มันถึงจะเข้ากั๋นได้ ถ้าหื้ออาตมาไปไล่ดึงกำคนกำคนกำคนเนี่ยไป มันก็ไปแป๊จะฮอดจะนำมานั่งทำจะใดอะ เนาะ สู้หื้อเขาแอดไลน์มาหาอาตมานี่มันง่าย เบอร์ก็ตึงง่าย ออกรายก๋านตึงวัน เนี่ย ถ้าอาตมาไปนั่งถามกำคนกำคนนี่ โอ้ มันไปไหวจะใดอะ ก๋านอย่างอื่นก็มี เนาะ อินดูเฮาพ่องกา แบ่งเบาเฮาพ่องกา เน่อ อ้าว เนี่ย ก้าอู้เต้าอี้นี่กิ๋นเวลาไปเกิ่งชั่วโมงแล้ว อย่าไปอู้มะลูนก็ เดี๋ยวมันจะบ่จ๋ำธรรมะ เอาเป๋นว่าเดินทางวันตี้ 23 นะ ล้อหมุนตี 4 เน่อ แล้วก็ต่างคนต่างไปเลยนะ บ่ถ้ารอแล้วบ่ถ้าถามว่าอาจ๋ารย์มีไหน เปิ้นนั่งรถคันใด บ่ถ้าถาม ไปปะกั๋นปู๊นน่ะ นครพนมปู๊นเลยเน่อ จะจอดตี้ไหนก็ต๋ามใจ๋ ไปต๋ามธรรมชาติ เพราะว่าหื้อเฮาใจ๊รถกั๋นต๋ามท้องถนนนี่ ไปเหมือนธรรมชาตินั่นน่ะ ไปจ๊ะเอ๋กั๋นปู๊นเอา บ่าอาจจะปะกั๋นปั๊มน้ำมันกา อาจจะปะกั๋นร้านอาหารกา จะแวะตี้ไหน จะแอ่วตี้ไหนก็ต๋ามใจ๋เน่อ วันไปนี่นะ แต่คะแนนหื้อไปเถิงนครพนมบ่เกิน 2 ทุ่มก็แล้วกั๋น อันนี้เข้าใจ๋ต๋ามนี้นะ เนี่ยอย่างบ่ไปเป๋นขบวนก็รถมันนัก ถ้าเฮาตวยกั๋นเป๋นเจิบนี่ เปิ้นจะด่าหัวก้า โอ้ รถหมู่นี่ มันจะยุ่งจราจรเปิ้น ฉะนั้นก็ต่างคนต่างไป เพราะอาตมาเกยมีประสบก๋ารณ์แล้ว ประสบก๋ารณ์อะหยัง บอกหื้อว่าเอาไปกั๋นเป๋นแถวเน่อ ตวยกั๋นไปเป๋นกลุ่มเน่อ เขาตึงบ่ฟังกำ อันนั้นหลังๆ มานี่ก็เลยว่า เอา ใค่ไปเวลาใด ใค่ขี่โวยขี่จ๊า แต่ก็ตั้งอยู่ในความประมาท ผู้โดยสารอาจจะขอแวะหั้นน้อย แวะนี่น้อย คนเฮามันบ่เต้ากั๋น ถ้าเฮาตวยกั๋นเป๋นเจิบมอกห้ากั๋นนี่ม่วนก่ะ แต่นี่มันหลายก็เลยว่า เอา ไปต๋ามธรรมชาติเด้อ ไปต๋ามธรรมชาติ ต๋ามตี้เปิ้นใจ๊รถ ต๋ามท้องถนน ต๋ามธรรมดาธรรมชาติของเปิ้นเนี่ยนะ เฮาอาจจะไปปะกั๋นกาตุ้งเกวียน เฮาอาจจะไปปะกั๋นปั๊มน้ำมันอุตรดิตถ์ ปะกั๋นปั๊มน้ำมันแถวอยุธยากาเนาะ ปะกั๋นต๋ามปั๊มน้ำมันแถวสิงห์บุรีกา อี้ก็แล้วแต่ แล้วแต่อันนี้นะ อันนี้ขึ้นอยู่กับก๋านขับรถ ส่วนใผคนใดตี้บ่ฮู้เส้นทาง โชเฟอร์ใหม่ มือใหม่ บ่ฮู้เส้นทางนี่หื้อมาเข้ากลุ่ม เพราะจะส่งพิกัดนะ ส่งโลเกชั่นเข้าในกลุ่มพิกัดว่าจุดนี้เป๋นจุดตี้เฮาจะพัก วัดตั๋วนี้ตี้เฮาจะตานตั๊ดนี้อี้นะ อันเนี้ยเถิงบอกว่าใค่ใจ๋เข้ากลุ่ม เพราะบางอย่างบ่จ้างจะอู้ในรายก๋านหมดนะ คนตี้จะไปเนี่ยต้องเข้าใจ๋ตวยนะ จะไปว่ามันบ่เป๋นหยัง เขาตึงฮู้ตี้นะ เออ หื้อเต๊อะ ต่อหื้อเต๊อะ เซียนก็เซียนเต๊อะ ไปเถิงหลงหมดอะ เจื้อเต๊อะนา เพราะนั้นหันเปิ้นไปก็ตวยไปนะ บางกั๋นมันก็ มันเกยมีเหมือนกั๋น ทำหื้อเฮาปวดหัว สะเตื้อ โอ้ เปิ้นปอตานกั๋นหมดแล้ว เมาแอ่วเหีย เนี่ย เมาแอ่วก็เลยบ่ได้ไปตานตวยเปิ้นสักกำ เปิ้นปอยถาสะพี ตั๋วเก่าก่ำลังเข้าวัดมา เนี่ย อันเนี้ยมันปวดหัวอย่างเงี้ย อันนั้นก็ต้องรับผิดชอบตั๋วเอง ใหญ่แล้วลูกเนาะ ต้องฮู้เองอะนะ เป๋นว่าเดินทางวันตี้ 23 ยังบ่ป๊น 23 เต๊อะ วนอยู่เนี่ยเนาะ ก็ก๋านแต่งก๋าย ก็อู้แล้วอู้แถม อู้แล้วอู้แถมอยู่เนี่ยนะ จ๋นคนฟัง จ๋นคนตี้เปิ้นบ่ได้ไปตวยนี่ เปิ้นปอรำคาญแล้ว อู้หยังนักอาจ๋ารย์ อู้ธรรมะปู๊นก่ะ ก็เนี่ยจะได้อะเนาะ มันใก้งานมาแล้ว บางคนตี้บ่ฟังก็บ่ฮู้แต๊ ก็ใค่ใจ๋ไปกระจายข่าวบอกหื้อกั๋นเหียเน่อ กระจายข่าวบอกหื้อกั๋นเหีย แล้วก็บ่ต้องโทรมาถามนะ ถือว่าบอกไปแล้ว บอกออกอากาศไปอี้นะ ก๋านแต่งก๋ายวันตี้ 23 นี่ก็แต่งต๋ามสบายเนาะ เพราะว่าเป๋นวันตี้เฮาเดินทาง จะใส่ชุดอะหยัง สีอะหยัง ใส่เตี่ยวใส่ซิ่น เสื้อแขนสั้น เสื้อแขนยาว สีอะหยังก็ต๋ามใจ๋ วันตี้ 23 หั้นนา เนาะ แล้วเฮาจะไปเถิงตี้วัดเกาะแก้วอัมพวันเน่อ จื้อว่าวัดเกาะแก้วอัมพวันนะ วัดเกาะแก้วอัมพวัน อยู่อำเภอธาตุพนมหั้นแล้ว ห่างจากธาตุพนมก็บ่ใจ้ไก๋นะ ระยะมอกดอยหล่อไปจ๋อมตองเนี่ยนะ บ่ไก๋ เฮาจะไปรวมกั๋นตี้หั้น เกาะแก้วอัมพวัน ส่วนใผตี้จองตี้พักตังนอกรัศมี อาจจะในตั๋วนครพนมกา อาจจะในละแวกใก้เคียงวัดเกาะแก้วอัมพวันกา ก็พิจารณาเอา ถ้าว่าไปเถิงตี้หั้นประมาณ 2 ทุ่ม เฮาก็บ่ต้องไปวัดแล้ว เข้าตี้พักเลยเน่อ เข้าตี้พักเลย บ่ต้องไปวัดแล้ว สำหรับคนตี้จะนอนวัด ก็หื้อเข้าไปวัดหั้นน่ะ อาบน้ำอาบหยังแล้ว เมื่อคืนเฮาก็จะสวดมนต์ทำวัตรเย็นเนาะ สวดมนต์ทำวัตรเย็น ฟังเตสน์จากเจ้าอาวาสเปิ้น เจ้าอาวาสเปิ้นจะมาบรรยายธรรมก็ประมาณสักชั่วโมง 3 ทุ่มเฮาก็เถิงจะเข้าตี้หลับพักผ่อน บางทีคนเฮามันสัญชาตญาณคนเฮาเนาะ ต๋อนตี้เฮาอยู่ตวยกั๋นนี่เฮาบ่ใค่หลับนะ อยู่ในรถนี่บางคนก็หลับ บางคนก็บ่หลับ แต่ต๋อนตี้จะมาฟังเตสน์ ต๋อนตี้จะมาไหว้พระนี่กวนใค่หลับ หาวใค่หลับ เวลาว่า เอ้า เลิกได้ ไปหลับ เอาละ อู้ขึ้นฮุ่ง อันนั้นคนตี้เปิ้นบ่สะดวกนอน คนหลายเนี่ย บางคนเปิ้นก็อาจจะเป๋นความดันเบาหวาน เรื่องห้องน้ำ เรื่องหยังเนาะ ก็อันนี้เปิ้นจะติดต่อตี้พักเอง ก็ขะใจ๋เฮ้ง ติดต่อตี้พักเหียหื้อเรียบร้อย ติดต่อเองเน่อ ถ้าว่าเลยวันตี้ 18 19 นี่บ่ตันทันทีนะ ฉะนั้นใผตี้ว่า โอ้ เฮาเป๋นคนตี้หลับยาก บางทีเฮานอนกั๋นหลายเนี่ย ศาลาหลังเดียวเนี่ย ต่อนอนเรียงกั๋นเนี่ย บางคนก็เตียวเข้าห้องน้ำ บางคนก็อู้กั๋น บางคนก็โทรศัพท์ดัง จะหลับ จะหลับ เดี๋ยวลูกหลานตางบ้านโทรมา ก็เฮาก่ำลังจะงีบ โทรศัพท์มันสันดังเนี่ย คลิ้ง คลิ้ง โอ้ บ่ได้หลับแล้วเฮา อี้นะ บางคนเปิ้นจะอย่างอี้ เปิ้นต้องก๋านส่วนตั๋ว ก็เข้าตี้พักทันทีเลย วันตี้ 23 บ่ต้องเข้ามาวัดแล้ว แต่เมื่อเจ๊าเนี่ย เฮาต้องไปปะกั๋นตี้วัดปู้นนา บ่เกิน 8 โมงเน่อ บ่เกิน 8 โมง เพราะว่าเฮาก็ต้องหื้อเวลาคนขับเปิ้นพักผ่อน พักผ่อน เปื้อจะอาบน้ำอาบหยัง หมู่ตี้นอนตังนอก อาบน้ำอาบหยัง อาจจะตี้พักเปิ้นอาจจะแถมอาหารเจ๊า ถ้าเปิ้นบ่มีอาหารเจ๊าก็หื้อไปกิ๋นวัดปู้นนา วัดเกาะแก้วอัมพวันนี่ ถ้าว่าเปิ้นบ่มีอาหารเจ๊า ก็หื้อเฮาเข้าไปวัดเวลาตี 5 เน่อ เมื่อเจ๊าวันตี้ 24 เวลาตี 5 เพราะว่าเฮาจะต้องทำวัตรเจ๊านะ เฮาจะต้องร่วมกั๋นตอดผ้าป่า เฮาจะอยู่ตี้หั้นตึงเผิกข้าวตอนก่อนนา บ่ถ้าฟั่ง อยู่ตี้วัดเกาะแก้วน่ะ แล้วเฮาก็จะได้เปาะได้ฮอมกั๋น ตานต้นเตียน ฮอมต้นเตียนกั๋น นิมนต์พระเปิ้นมา 9 โมง เก้าวัดนั่นนะ เฮาจะตานกั๋นตี้วัดเกาะแก้วอัมพวันหั้นแล้ว ฮอมกั๋นหั้น ปัจจัยก็เกียมซองไปตวย คนละเก้าซอง เก้าซอง ตังในใส่เต้าใดต๋ามเจตนา แต่หื้อมันเหมาะสมปอดีนะ ไปแผวจัดไก่ ลุกแผวเจียงใหม่ ละปูนเจียงฮายไป ใส่แห่ 20 บาท ก็หื้อพิจารณาเอาเน่อ เปิ้นเกียมต้อนฮับเฮาอย่างดีนะ เปิ้นเกียมต้อนฮับอย่างดีเลย เอารถมาเกตตี้จอดรถ ปรับปรุงห้องน้ำวะ โอ้ ตุ๊เจ้าตังนั้นเปิ้นทำนะ ตางอีสานนี่ ตุ๊เจ้าเปิ้นหมั่นขยัน ตุ๊เจ้าลงมือหมด ปรับตี้วัด ว่าศรัทธาเปิ้นมากางเต็นท์กางหยังยะ อันนั้นเฮาก็ทำบุญเนาะ หื้อมันสมน้ำสมเนื้อหน้อยนะ อุตส่าห์ไปลุกไก๋จัดไก๋ ก้ารถเฮายังเต๋มใจ๋จ่าย ก้านอนเฮายังเต๋มใจ๋จ่าย อันนี้ทำบุญเฮาก็ต้องเต๋มใจ๋จะทำ เพราะเจตนาเฮาตึงไปทำบุญอยู่แล้วนะ เรื่องแอ่วเนี่ยก็แหมเรื่องนึ่งนะ เรื่องแอ่วเนี่ยแหมเรื่องนึ่ง อาตมาจะอู้คร่าวๆ แต่เยียะ ก๋ำหนดก๋านละเอียดหมู่นั้นหื้อไปอ่านเอาเอง หมู่ตี้ไปนี่นะ หื้อไปอ่านเอง เพราะว่าก๋ำหนดก๋านนี่จะส่งไปคณะละชุด รถคันนี้ก็จะมีก๋ำหนดก๋านใบ รถคันนี้ก็จะมีก๋ำหนดก๋านใบ ก็หื้ออ่านต๋ามนั้น หื้อผ่อต๋ามนั้นนะ แล้วก็หื้อวางแผนวางงานต๋ามนี้ วันตี้ 24 นี่ สิงหานี่ เป๋นวันเสาร์ เฮาจะตานเข้าวัดเสร็จแล้ว เฮาก็จะไปห่มผ้าพระธาตุพนม จ้วยกั๋น เอาผ้าไปห่มผ้าพระธาตุ สวดอิติปิโส เวียนเตียน ห่มผ้า คนเฒ่าตี้เตียวบ่ไหวก็นั่งตังข้างยกมือไหว้ บ่ถ้าไปฝืน หันเปิ้นเตียวก็ใค่เตียวตวยเปิ้น แล้วก็เถิงเวลาเปิ้นย้างกั๋นแล้ว พักกั๋นแล้ว โอ้ เจ็บหัวเข่า บ่น อันนั้นเฮาเตียวบ่ไหว เฮาก็นั่งเก้าอี้ยกมือไหว้เอา หื้อคนหนุ่มเปิ้นเตียวเนาะ เฮาจะเตียวกั๋น แวดเวียนเตียน แวดธาตุพนม แล้วก็ห่มผ้าพระธาตุพนมตี้หั้นประมาณสัก 10 โมง แล้วเฮาจะไปฉันเพลกั๋นปู๊น ตี้วัดธาตุน้อยศรีบุญเรือง นครพนมหั้นนะ แล้วก็กิ๋นข้าวกิ๋นน้ำเรียบร้อย ก็เดินทางไปสกลนครมาตอนหั้นเลย วันตี้ 24 ก็แวะแอ่วไปเรื่อยๆ ไปสกลนครก็แวะแอ่วไป วัดนั่นวัดนี่ แล้วก็เถิงตี้พักตี้วัดป่าสวนธรรมส่องใจ อำเภอคำตากล้า จังหวัดสกลนคร ก็บ่เกิน 5 โมงแลง ส่วนสกลนครนี่ก็ใผจะพักแหมก็ต้องจองตี้พักแหมตี้ ก็ตี้อาตมาส่งหื้อนี่ บางคนก็สงสัยว่า อาจ๋ารย์ เฮาตานกั๋นสกลแล้วอาจ๋ารย์หื้อตี้พักอย่างบึงกาฬ เพราะมันอยู่ติดกั๋นเน่อ อยู่ติดกั๋นหั้นน่ะ บ่ใจ้ไก๋ มอกสันป่าตองกับแม่วางเนี่ยนะ ตี้พักตี้ส่งตี้อยู่หื้อนะ ห้องพักเปิ้นมีอยู่ 40-50 ห้องอยู่ ก็ส่งหื้อไป ส่วนใผจะติดต่อตี้อื่นแถมก็แล้วแต่ แล้วแต่ต๋ามใจ๋ บ่จ๋ำเป๋นต้องต๋ามตี้อาตมาส่งหื้อก็ได้ ใผจะติดต่อตี้อื่นแถมก็ได้ คือว่านอนตี้นครพนมคืน 23 คืน 24 นี่เฮามานอนตี้สกลนครเพ่ ใผจะไปนอนแถวบึงกาฬปู๊นก็ได้นะ แล้วก็เมื่อคืนนั้นเฮาก็มาสวดมนต์ทำวัตรเย็นตวยกั๋นนะ วันตี้ 24 หั้นนะ แล้วก็ฟังเทศน์ ฟังบรรยายธรรมจากเจ้าอาวาส แล้วก็ทำบุญเมื่อคืนนั้นเลยนะ ทำบุญเมื่อคืนนั้นเลย เพราะว่าตื่นเจ๊ามานี่เฮาจะไปเลยเหรอเนาะ ตื่นเจ๊ามาเฮาก็จะไปเลยเนาะ ก็บ่ได้หื้อเปิ้นเกียมอาหารหยังละ เพราะว่ามันลำบาก เฮาจะต้องออกเจ๊า ออกประมาณตี 5 ทำวัตรเจ๊าแล้วก็ออกไปเลยเนาะ ส่วนวันตี้ 25 ใผจะไปแอ่วต่อ อันนี้มันนอกเส้นทางแล้วก็ต้องไปตกลงกับโชเฟอร์คนเดียว ต้องไปเตื่อมหื้อเปิ้นเด้อ อู้กั๋นเอง แต่อาตมาเขานี่กลับเลย วันตี้ 25 เมื่อเจ๊า ตี 5 กลับ กลับมาเถิงบ้านเฮาก็ประมาณสัก ถ้าเฮาบ่แวะแอ่วไหนล้ำไปก็ประมาณสักทุ่ม 2 ทุ่มก็คงเถิง แต่ถ้าแอ่วนักล้ำไปก็ปู๊นน่ะ เตี้ยงคืนปู๊นเน่อ อันนี้ก็แล้วแต่แหมกำ แต่ถ้าใผจะนอนแหมคืนก็แล้วแต่ อันนี้นะ คืองานนี้ไปตานแต๊ๆ นะ บ่ใจ้ไปแอ่วไปกิ๋นนะ งานนี้คืองานไปตานแล้วก็ทัวร์บุญตี้เฮาไปกั๋นนี่คือ ไปแบบสมถะ ไปแบบนกขมิ้นเนาะ ค่ำไหนนอนหั้น บ่ใจ้ไปแบบคุณหญิงคุณนายเน่อ ต้องเข้าใจ๋ตวย บ่ไปแบบหรูนะ ไปแบบพอเพียง ไปแบบสมถะ ฉะนั้นบางอย่างอาจจะสะดวกสบาย เอามาบ่ฮู้กี่งานแล้ว บางคนก็บ่สะดวก เปิ้นก็จะไปนอนเองต่างหาก อันนี้ก็สุดแล้วแต่ต๋ามใจ๋ ส่วนใผสะดวกนอนวัดก็ต้องทำใจ๋เน่อ ต้องทำใจ๋ มันความบ่สะดวกมันจะเกิดขึ้น เรื่องห้องน้ำ เรื่องก๋านพักผ่อน เรื่องอะหยังต่างๆ ต้องเข้าใจ๋แล้วก็ต้องทำใจ๋ไว้ เจียมใจ๋ไว้ล่วงหน้า มันเป๋นธรรมดา ไปตวยกั๋นหลาย เก๊าหนทีก็ว่าเอาไปมอก 30 อี้นะ อย่างใดก็บ่ดี ขอไปเหียเนาะ คนนั้นก็ขอไป อาตมาก็บ่จ้างขัดศรัทธา เปิ้นเกียมรถกั๋นแล้ว เปิ้นใค่ไปตวยอะ ในเมื่อใค่ไปตวยกั๋นก็ต้องฟังกำกั๋น อันนี้จะไปตวยกั๋นแล้วบ่ฟังกำกั๋นก็ยุ่งก่ะเนาะ ถ้าบ่ฟังกำกั๋นก็ควรจะแยกตั๋วไปเอง เฮาบ่ได้ เฮาบ่ไปตวยเปิ้นนะ คนหลาย เฮาบ่โหมไป เฮาไปวันพูกได้บ่ ก็ได้ก่ะ อันนั้นก็แยกปลีกตั๋วไปก็ได้ บ่มีปัญหาเนาะ อันนี้หื้อเข้าใจ๋กั๋น ในเมื่อจะไปตวยกั๋นก็ต้องฟังกั๋นเหียหน้อย อันนี้เล่นบ่ฟังกั๋นเหียเลย มันก็ยุ่งก่ะนะ เมื่อเฮาจะไปตวยกั๋นน่ะ อาตมาว่าไปตวยกั๋นมันม่วนนะ มันเป๋นพลังดี โอ้ หมู่คลื่นสีขาว เฮาไปกิ๋นไปตานตี้ไหน ตวยกั๋นไปม่วนอกม่วนใจ๋ คนตี้เฮาบ่เกยปะกั๋น เฮาก็ไปปะกั๋นหั้น บางที โอ้ มีกิ๋นมีตาน บ่มีคณะทัวร์ไปอย่างอี้ เฮาก็บ่ได้มีโอกาสได้ปะกั๋น อันตี้ไปตานใก้ เปิ้นก็บ่ใค่ไป ตี้สาเหตุตี้ว่าคนไปหลายเนี่ย ก็เปิ้นก็ต้องก๋านไปแอ่วตวยอะ เฮาไปไก๋ คนก็เลยไปนัก ลองไปตานแถวไหน โอ้ วันนี้เฮาจะไปตานวัดป่าตังเจริญนี่ มาเหียขี้กั๋นหั้นเนาะ ขนาดปี๋นี้ได้เตียนนับเล่มได้ เอาปี๋นี้มาตานเตียนเก้าวัดเด้อเนาะ นึ่ง วัดป่าตังเจริญ สอง พระธาตุดอยน้อย สาม ม่อนฤๅษี สี่ ม่อนห้วยแก้ว อย่า มันจะไปนักอย่างอี้วะ 60 70 กั๋นมันจะมีวะฮะ มี เพราะเฮาหันกั๋นอยู่แล้ว เฮาตานกั๋นอยู่แล้ว มันตานกั๋นเป๋นประจ๋ำอยู่แล้ว แล้วก็ตี้ไปกั๋นหลายนี่ก็ว่า โอ้ เฮาค่อยไป คนหลาย เฮาค่อยไปแอ่ว เฮาก็เปิดหูเปิดต๋า ปี๋นึ่งเอาไปเหียเตื้อนึ่ง ก๋านตานเตียนนี่ 10 กว่าปี๋แล้ว 18 19 ปี๋มาแล้ว ตี้เฮาไปตานกั๋นนี่เนาะ ไปทั่วหมดแล้วเนาะ เจียงใหม่เนี่ย บ่ว่าไก๋ว่าใก้ ธุรกันดารอย่างใด กึ๊ดว่าธุรกันดารตี้สุดไปแผวดินลูกรังบ่ยั้งเมินบ่ดอ สมัยครูบาอินถาเปิ้นยังมีดำรงธาตุขันธ์ ครูบาอินถายังมรณภาพเตื้อเนาะ ตี้วัดยางเมินเนาะ ไก๋แต๊เนอ วัดจั๋นแม่แจ่ม เวียงแหง อมก๋อย ดอยเต่าเนาะ ไชยปราการ ไปหมดนะ เจียงฮาย เจียงฮาย พะเยา เมืองพาน ไปหมดละ พระธาตุเก้าจอม พระนอนเก้าวัด เนาะ เมืองลี้ เมืองเถิน เนี่ย เฮาไปมาหมดแล้วเหรอ อันเดี๋ยวนี้ก็เอาไป เอาไปไก๋พ่อง ไปอีสานนะ ก็ญาติโยมก็ขออนุโมทนาตี้ตั้งอกตั้งใจ๋จะไปกั๋น วันนี้ก็คงจะอู้ธรรมะได้บ่นัก พอเวลาแล้วก็ปอ 5 โมง 50 ละแหะ หันก่อ ญาติโยม เวลามันล่วงเลยไปมันโวยนา บางอย่างรายละเอียดปลีกย่อยนักกว่านี้ก็มีนะ แล้วเสื้อตี้เฮาเอาไปหั้นลอ ใส่วันใด หื้อใส่วันตี้ 24 เน่อ 24 เมื่อเจ๊าลุกมาก็เปลี่ยนเสื้อใส่เลย วันตี้ 24 ส่วนใผตี้บ่มีเสื้อตี้ก๋ำหนดนี่ก็หื้อใส่ชุดขาววันตี้ 24 ตลอดทั้งวัน แล้วก็วันตี้ 25 นั่นก็ใส่ชุดธรรมดา แล้วแต่ เพราะว่าเฮาปิ๊กแล้วลอเนาะ วันตี้ 25 หั้นนะ เป๋นว่าใส่ชุดขาววันเดียว คือวันตี้ 24 คนตี้ เอาเสื้อไปก็เกียมเอาใส่วันตี้ 24 ถ้าเอาไปใส่วันไปนั่นนะ มันจะเหมือนเปิ้นหะเมาะเน่อ เก็บไว้หั้นก่อน บ่ถ้าใส่เตื้อวันไปนะ จะเน้นย้ำโชเฟอร์ตวย โชเฟอร์ก็ต้องใส่ตวยกั๋นวันตี้ 24 นั้นวันเดียวนะ ใส่วันตี้ 24 คนขับรถ ใส่เสื้อตี้ญาติโยมเขาปู๋จาไปนี่ ตี้ญาติโยมเขาเอาไปเนาะ ก็ฮับทราบกั๋นไปต๋ามนี้ บ่ได้อู้ธรรมะแล้วแหะ เป๋นตางานอีสานเนี่ยนี่ ขอโต้ษเน่อ หมู่ตี้ตั้งใจ๋จะฟังธรรมะ จะได้วันพูกก็จะขอเวลาตุ๊ลุงแดงเปิ้นแถมวัน ขอเวลาตุ๊ลุงแดงเปิ้นแถมเจ๊า ก็จะมาย้ำบอกกล่าว วันพูกจะมาอู้ลงลึกรายละเอียดเรื่องปลีกย่อยต่างๆ วันนี้ได้เรื่องก๋านเดินทางกับเรื่องแต่งก๋าย แล้วก็กับเรื่องเวลาคร่าวๆ นะ ส่วนใหญ่ก็อู้บอกเรื่องเสื้อนี่ ย้ำแหมกำว่าเสื้อนี่ หมู่ตี้อยู่ใก้นี่ หื้อมาเอาวันตี้ 20 เอาเน่อ วันตี้ 20 ก้อยมาเอา ช่วงนี้ขอจัดแจ๋ง ขอจัดแจ๋งส่งหื้อเปิ้นตี้อยู่ไก๋ก่อน เพราะว่าหมู่เฮามาใก้นี่ กะเดียวก็มาเอาได้อะ บ่ไก๋ มันสะดวกเนาะ เอาไปวันตี้ 20 21 22 เอาไปซักไปหยังนะ เอาไปวันนี้กะเดียวก็ลืมหะมอกอะ เบอร์รถเบอร์หยัง คะแนนว่าบ่ากองได้เบอร์รถปุ๊บ เอาหื้อคนขับเลย กำอั้นจะลืมนะ หื้อเขาเอาใส่ในรถหั้นน่ะ ติดวันตี้ 22 มาแลง บ่ใจ้ว่าบ่เอาไปเตื้อ วันตี้ 23 เปิ้นไปกั๋นอด อด อด เบอร์รถก็บ่ติด ไปติดขะแยก ขะแยกวันตี้ 23 มันจะบ่ตันก๋านนะ ติดไว้วันตี้ 22 มาแลงเนาะ อันนี้ถ้าเฮาได้ปะเขา ถ้าสมมุติว่ามันบ่ได้ปะเขา ท่านอาจ๋ารย์ ก็เอาหื้อเขามาเจ๊า วันเจ๊าวันตี้ 23 ช่วงตี้รอคนขึ้นรถ ก็เอาเบอร์ติดหื้อเรียบร้อยเหียเนาะ อาตมาก็จะสังเกตตวย รถคันใดตี้มีเบอร์ติดอันนั้นนะ อันนั้นรถเปิ้นฮ้องว่า ขอโต้ษนะ บ่ฮู้จะใจ๊กำอะหยัง รถอีแอบ รถตี้เปิ้นแสดงตั๋วนี่ เปิ้นจะมีเบอร์ติดตวย รถตี้มันบ่ติดเบอร์เนี่ย บ่แสดงตั๋ว เปิ้นฮ้อมหยังก็บ่ฮ้อม เปิ้นรวมอะหยังก็บ่รวม แล้วก็จะไปตวยเปิ้นเนี่ย มันมีอยู่ อันนี้สังเกตง่ายเลยอะ มันจะหันวันนั้นอะ มันจะหันวันนั้นอะ ตึงคนนำทัวร์ ตึงหมู่ตี้เป๋นคนขับ มันตึงจะหันกั๋นวันนั้นอะ เนี่ย ตี้เปิ้นมีเบอร์ติด เพราะว่าใย เพราะเปิ้นฟัง เปิ้นฟัง เปิ้นก็เลยได้เบอร์ติดรถไป ไอ้หมู่ตี้มันบ่ติดเบอร์ เบอร์รถก็บ่ติด เปิ้นฮ่วมอะหยังก็บ่ฮ่วม เปิ้นบอกว่าฮ้อมกั๋นเน่อ ก็บ่ฮ้อม เฮาตึงจะไปอะ เฮาลึกอะ เฮาลึก เฮาลึงอะ มันตึงปรากฏวันนั้นอะ มันตึงปรากฏตั๋ววันนั้น มันตึงแสดงตั๋ววันนั้น ลองออกมาคนเดียวมันอะ เบอร์รถมันมีโล มันตึงจะ เอา เฮาก็ ตี้จริงก็บ่อยากจะประจานนะ แต่ว่ามันนักแก่นะ นักแก่แต๊ๆ เอาก็ไปเอามาก็ เฮาก็ไปสร้างภาระหื้อเปิ้นเหียอะ เปิ้นออกกั๋นหมด เฮาก็บ่ออก ก็ไปสูนตวยเปิ้น ไปสูนตวยเปิ้น ก็ไปเพิ่มภาระหื้อเปิ้นเหียอะ ก็มื้อนี้เฮาก็ ถ้าเฮากึ๊ดจะอี้ เฮาก็ไปคนเดียวเหียเนาะ บ่ถ้าไปตวยเปิ้นอะ ถ้ากึ๊ดจะอี้นะ แต่อาตมาว่าบ่มีเนาะ คงบ่มีอะ นะ เพราะว่าเฮาหมู่เฮาตังหลายนี่ เฮาเต๋มใจ๋จะไปกั๋นแล้ว คงมีหยังอะนะ ก็ขออนุโมทนาบุญตวย เอาไปเอามาก็บ่ได้อู้ธรรมะเนาะ อู้ก้าเรื่องจะไปตานเตียนเหีย ก็เกียมตั๋วกั๋นไปเน่อ ศรัทธาญาติโยม เถิงบอกว่ากลุ่มตี้เฮาไปเนี่ย เพียงแค่ส่วนนึ่งเต้าอั้น คนตี้เปิ้นบ่ได้ไปตวยเฮาเนี่ย เปิ้นมีหลายกว่าเฮา เฮาจะมาใจ๊เวลาสถานีอู้ก้าเรื่องอย่างอี้นี่ อู้ก้าเรื่องตานเตียนเนี่ย บางทีก็ ทำหื้อเวลาของสถานีเปิ้นเสียไปบ่ได้ แล้วก็ทำหื้อคนตี้เปิ้นบ่ได้ไป เปิ้นรอฟังธรรมะนี่ เปิ้นจะเบื่อ จะก้ายก่อน อย่างตี้อู้ตะวาน่ะ โอ้ ท่านอาจ๋ารย์อู้ขนาดนี้นะ อี่แม่บ่ได้ไปตวย ยังเหมือนอี่แม่ไปตวยอะ อี่แม่เข้าใจ๋หมดอะ ไปวันตี้อะหยัง แต่งตั๋วหยังได้ คนตี้เปิ้นบ่ได้ไปเนี่ย แต่เปิ้นฟังธรรมะ เปิ้นฟังรายก๋านนี้ เปิ้นปอเข้าใจ๋ละ แต่คนไปเนี่ยบ่เข้าใจ๋หอ บ่เข้าใจ๋หยังอะ เปิ้นบอกหื้อเข้ากลุ่มก็บ่เข้า เปิ้นบอกหื้อรวบรวมมาก็บ่รวบรวม เปิ้นบอกหื้อแจ้งอันนั้น บอกหื้ออันนี้ บ่ฮู้เรื่องสักอย่าง แล้วเนี่ยใหญ่เนาะ มันก็เป๋นปัญหานะ อันนั้นก็ ตั้งนี้ไปก็ใจ๋จดใจ๋จ่อเนาะ อาตมาก็จะเข้ารายก๋านก็ วันนี้บ่ได้เน้นหนักหน้อย เพราะว่ามันเจ๊า คนส่วนใหญ่เปิ้นฟังกั๋นเมื่อเจ๊า แล้วก็สถานีมีนักกว้างขวางเนาะ เมื่อเจ๊านี่ แต่เมื่อคืนก็มีคนฟังพ่อง แต่ว่าอาตมาบ่ล้ำได้เข้ารายก๋านเมื่อคืน เพราะว่ารายก๋านเมื่อคืนนี่สถานีมี 20 ป๋าย ส่วนใหญ่มันก็ตังแป้ตังพะเยาเปิ้นก็บ่ได้มา ตังน่านเปิ้นก็บ่ได้มา เฮาก็เลยบ่เน้นเต้าใด ส่วนใหญ่ก็เน้นรายก๋านเมื่อเจ๊าเนี่ย ศรัทธาก็ตึงรอฟังนะ วันพูกแหมเจ๊านะ เนี่ย ถ้ามีโอกาสก็ติดต๋ามฟังเอาเนาะ รายละเอียดหมู่นี้ เอาวันตี้ 17 18 นี่ได้อยู่เนาะ มาถ้ามาติดต่ออย่างตี้วัด จะมา 19 ก็เมื่อเจ๊า เมื่อเจ๊าก็ไปลงโบสถ์ วันเดือนเป็งนะกะเนาะ 11 เป็ง 11 เป็ง โอ้ เดือน 11 จะดับ เดือน 12 จะออก คำละลุนี่ เว้ย เหมือนกั๋นแต๊ ศรัทธาเฮาตังหลาย ก็ว่ากั๋นไป พอเวลาแล้วก็เปาะเนาะ ว่าจะอู้เกิ่งชั่วโมง เป๋นเกิ่งชั่วโมง เอาเต้าอี้ก่อนเน่อ ลาศรัทธาไปก่อน เดี๋ยวฟังธรรมะเต๋มอิ่มเต๋มตี้ ตี้ตุ๊ลุงดอยหั้นเน่อ หลวงปู่ก็มารอท่านี่แล้ว พระครูปฏิภาณธรรมทิน อาตมาภาพวันนี้ได้อู้ได้จ๋า ได้บอกได้กล่าวได้แนะนำ ก็หื้อญาติโยมนำไปปฏิบัติ ส่วนท่านตี้บ่ได้ไป ได้ฮับฟังแล้วก็อนุโมทนาตวยเปิ้นเหียเนาะ ได้ไปกิ๋นไปตาน เฮาก็อนุโมทนาบุญตวย เหมือนเฮาได้ไปเนาะ ท่านตังหลายตี้มีส่วนร่วม ตั้งแต่หล่อเตียนปู้นแล้ว ถึงแม้เฮาบ่ได้ไป เฮาก็ยังไปฮ่วมหล่อเตียนกั๋น ก็เสมือนว่าเฮาไปอนุโมทนาบุญตวยกั๋น ยอดตี้เฮารวมกั๋นตี้จอมพอหลวงปู่เปิ้นก็จัดสรรปันมา เป๋นยอดตานเตียนแถมนะ ก็เป๋นปัจจัยตี้หมู่เฮาฮอมกั๋นนั่นนะ หลวงปู่เปิ้นเอาฮอมเป๋นยอดเตียนเน่อ เนี่ย เปิ้นก็ฮอมมา เฮาก็จะได้จัดแจงหื้อได้ครบไป ทำบุญต่อบุญไปเน่อ ก็เหมือนว่าศรัทธาเขาฮอมกั๋นตี้จอมพอ เฮาก็มาต่อยอดต่อบุญนี่แถมนะ อนุโมทนาบุญทุกคนทุกท่านตวย แต่ตี้สุดนี่ หมู่เฮาจะรวมตั๋วกั๋นบ่ได้ ถ้าบ่มีสถานีวิทยุ ตี้เฮารวมตั๋วกั๋นได้ ตี้เฮาได้ฮู้ข่าว ตี้เฮาได้ไปตาน เฮาได้ไปกิ๋นตานทำบุญนี่ เพราะว่าเฮามีคลื่น เฮามีสถานีวิทยุ ก็ต้องขอบคุณอนุโมทนาบุญสถานีวิทยุ ทุกตี้ทุกแห่งตี้ออกอากาศอยู่ ณ เวลานี้ เจ้าของสถานี ผู้อำนวยก๋าน เป๋นบุญเป๋นกุศลเน่อ ทำหื้อคนได้รวมตั๋วกั๋น ทำหื้อคนได้กิ๋นได้ตาน หื้องานพระศาสนาเจริญรุ่งเรือง กระเตื้องกระตุ้นเนาะ เป๋นบุญเป๋นกุศล กึ๊ดเถิงก็ขอหื้อม่วนอกม่วนใจ๋ สุขอกสุขใจ๋เน่อ ลาไปก่อน อายุ วัณโณ สุขัง พลัง